ชีวิตของคนแต่ละคนที่สิมีคุณค่า ก็คือการเกิดมาได้ช่วยเหลือผู้อื่น ได้ทำเพื่อผู้อื่น สัตว์อื่น นั่นจึงบอกว่าชีวิตจะมีคุณค่า คือชีวิตที่เกิดมาทำเพื่อผู้อื่น คำว่าทำเพื่อผู้อื่น มันต้องมีวงเล็บจำกัดเอาไว้ว่า โดยไม่หวังสิ่งใดตอบแทน จึงจะมีคุณค่า ทำเพื่อผู้อื่นมาก โดยไม่หวังค่าตอบแทนมาก ก็มีคุณค่ามาก ทำเพื่อผู้อื่นน้อย โดยไม่หวังความตอบแทนน้อย ก็มีคุณค่าน้อย เป็นธรรมดาเนาะ จึงบอกว่าโดยจำกัดความว่าคนเฮาสิมีคุณค่ามาก คุณค่าน้อย ก็ขึ้นอยู่กับการกระทำเพื่อผู้อื่น โดยไม่หวังสิ่งใดตอบแทนเด้ ส่วนมากมันบ่เป็นจั่งซั้นดอก บ่ว่าขนาดพี่น้องกันน่ะ อ้ายกับน้องกันนั่นน่ะ ก็ว่าเอานั่นเอานี่ให้กันนั่นน่ะ มีโลดความหวังตอบแทน เวลาตกทุกข์ได้ยากลำบากมา น้องตกทุกข์ได้ยาก หรืออ้ายตกทุกข์ได้ยากก็ซ่าง พี่น้องกันนั่นแหละ ต่อไปข้างหน้า แต่กูมีกูบ่ถิ่มมึงดอก ว่าไปเด้ มันมีความหวังตอบแทนมึงเบิดนั่นแหละเนาะ จั่งบอกว่าแต่ละคนแต่ละคนสิทำเพื่อผู้อื่น โดยไม่หวังสิ่งใดตอบแทนเลยนี่ ยากอยู่เด้ บ่แม่นของหาได้ง่ายเด้ บ่แม่นของหาง่ายเด้อ มารดาบิดานี่ทำเพื่อลูก ก็มีเครื่องหวังสิ่งตอบแทนอยู่เด้ คิดดีๆ เด้อ คิดลึกๆ เด้อ ถ้าเป็นลูกผู้ชาย เอาไว้สืบสกุล ไปทำการงาน ทำหน้าที่แทนหรือปกป้องครอบครัวก็ว่าไป ถ้าลูกผู้หญิงก็เอาไว้ขาย จักบ่ล่ะ ถ้าลูกผู้หญิง เดี๋ยวสินำความกล่าวของอีแม่วิสาขามาเว้าให้ฟัง สมัยเพิ่นเป็นสาวบ่ทันแต่งงานดอก พากันไป เรียกว่าอาบน้ำในห้วยในคลองนั่นแหละ แต่ว่ามีหลังคา มีอันศาลาหม่องบังและแดด หม่องพักเพิ่นอยู่ดอก ในขณะที่พากันอาบน้ำแล้ว พากันย่างขึ้นมานั่น พอดีฝนตกลมแฮงมา บึ้มบั้มบึ้มบั้มมา สาวใซ้และหมู่พวกคนอื่นฟ้าวแล่นไป แล่นย้านเปียก บางคนก็ล้ม บางคนก็เจ็บขา บางคนก็เจ็บแขนล้ม เพราะว่าย้านเปียก ย้านเจ้าของลำบาก แล่นพากันเข้าไปพุ้น แต่ว่านางวิสาขานี่บ่แล่น ย่างไปช้าๆ ด้วยความระมัดระวัง เห็นบ่ ด้วยความระมัดระวัง เยื้องกายพุ้น เยื้องกายพี้ ค่อยไปแล้วก็ไปนั่งลง แต่ว่าเพิ่นก็เปียกอยู่ บัดนี้ผู้เป็น มันก็มีคนที่พักอยู่ในศาลานั่นก็หลายคนอยู่ โดยธนัญชัยเศรษฐี ซึ่งเป็นปู่เพิ่นนั่นแหละ เป็น หมายถึงว่าญาติทางผัว แต่ว่าตอนนั้นบ่ทันได้เอา แต่ว่า แล้วก็มีปู่มีย่า แล้วก็มีพ่อมีแม่ เขามาเบิ่ง เขามาเบิ่ง เขามาทาบทาม ความหมายนั่นน่ะ คุยกันเล่นอยู่ในอาคารพุ้นล่ะ อยู่ในศาลาหลังนั้น ผู้เป็นปู่นี่ ธนัญชัยก็เลยถาม บอกว่า แม่หญิง ฝนตกลมแรงขนาดนั้น เธอบ่ย้านอันตราย เธอบ่ย้านเปียกย้านหยังบ่ เป็นหยังคือบ่ฟ้าวแล่นเข้ามาคือหมู่ เพิ่นก็เลยว่า ตามธรรมดาแล้ว มารดาบิดานี่เลี้ยงลูกก็ไว้หวังไว้ขาย ใจว่าล่ะ ขายตั๋วเอาค่าดองแหม มีผู้ใดบ่เอาจักคนอยู่บ่อยู่นี่ เอ้า เถียงกันปึ้งปังปึ้งปังผิดกัน เพราะว่ามันบ่ลงโตด้วยผลประโยชน์ซ้ำเนาะ เอาไปมาบ่ได้เอากันก็มี เขาไปลักเอาสมน้ำหน้า จริงของเพิ่นเด้นั่นน่ะ ตามธรรมดาแล้ว เพิ่นก็เลยว่า ภิกษุวิ่งก็ไม่ควรอันหนึ่ง เป็นของไม่ดูสวยงาม ช้างวิ่งก็ไม่สวยงาม พระราชาทรงเคี่ยวโกรธจังซี่ ก็เป็นสิ่งที่ไม่สมควร เพิ่นก็เว้าไป ครับ ยิ่งเราเป็นลูกผู้หญิง ซึ่งมารดาหวังพึ่งพิงได้ค่าสินสอด เรียกว่า ยิ่งเราเป็นหญิงผู้มีรูปร่างกายสวยงาม เพิ่นว่า ยิ่งมีค่าสำหรับมารดาและบิดา ซึ่งจะมีราคามาก มันบ่ผิดเด้นั่นน่ะ จะมีราคามาก แม่นความเพิ่นอีหลีเด้นั่นน่ะ ถ้าเกิดว่าเราผู้เป็นแม่หญิงที่มีรูปร่างสวยงามอยู่จังซี่ ถ้าเกิดวิ่งไป เกิดล้มแขนขาหักขึ้นมา ข้านั้นจะหาได้มาจากที่ไหนกัน เราจึงรักษาข้าไว้ให้แก่มารดาบิดา เพิ่นก็ถามว่าจริงไหมเนี่ย แล้วยังเป็นภาระอื่นอีกให้กับหมู่ญาตินะ ถ้าขาหัก แขนหัก ก็เบิดค่าตั๋ว เขาบ่อยากได้ตั๋วเนาะ แม่นบ่ล่ะ ร่างกายทุพพลภาพ พิการ ไผสิเอา งามปานใดเขาบ่เอาดิ มันบ่สมบูรณ์แบบ นั่นแหละ บ่พูดถึง คันพูดถึงว่าขนาดพ่อกับแม่นี่เลี้ยงลูกก็ยังหวังพึ่งพิงอย่างหนึ่งเด้เนาะ แต่ว่าบ่ให้มันเป็นไปโดยธรรมชาติ เพราะว่าบ่เข้าใจในธรรมะนี่เอง บุคคลที่ลูกผู้เขามีความกตัญญู ก็เป็นของเขาเองโดยในหัวใจของเขาเองอยู่แล้ว เพราะว่าเขาซึมซาบสั่งสมอุปนิสัยสันดานจากคำสอนพุทธเจ้ามา แต่กาลก่อนจนถึงปัจจุบันนี้ ผู้เป็นพ่อเป็นแม่เลี้ยงลูกก็คือแค่เอาบุญก็พอละ บ่ต้องไปหวังอิหยังจากเขาดอก มันสิเป็นของมันเองโดยธรรมชาตินั่นแหละ สิเป็นของมันเองโดยธรรมชาติ จึงยกตัวอย่างนี้ขึ้นมาว่า บุคคลที่มีค่ามาก คือบุคคลที่ได้ทำอะไรเพื่อผู้อื่น โดยไม่หวังสิ่งใดตอบแทน นั่นแหละ บ่แม่นธรรมดาเด้ ข้อความนี้นะ บัดนี้เฮาก็คิดถึงความจริงของเฮานั่นแหละ ที่เลี้ยงลูกเลี้ยงหยังมาก็แล้วแต่ แต่ว่าผู้ชายก็อยากให้เป็นทหาร เป็นตำรวจ พอให้พ่อแม่มีหน้ามีตา นั่น หวังบ่ล่ะ ถ้าเป็นผู้หญิงก็คือกัน ให้เป็นพยาบาล ให้เป็นครู ให้เป็นอิหยังก็แล้วแต่ พอให้พ่อแม่มีหน้ามีตา แม้กระทั่งชื่อเสียงก็ยังหวัง เนี่ย นี่คือความจริงที่ทุกๆคนมีอยู่แล้วในใจนั่นแหละ เป็นลูกผู้ชายก็หวังไว้ หลายๆอย่างที่ หลายๆอย่างที่เฮาเคยเข้าใจว่า เมื่อใดก็ช่างที่เฮายังมีความปรารถนาอยู่ คำว่าปรารถนาเด้ เมื่อนั้นเราก็ย่อมเกิดไปตามความปรารถนา เป็นไปตามแรงแห่งปรารถนา คืออารมณ์ที่ต้องการอยากให้เป็น นี่สัตว์เกิด เห็นปะ นิดหนึ่งน้อยหนึ่งเพิ่นก็ดึงขึ้นมาได้เด้ พระพุทธเจ้า เพิ่นดึงขึ้นมาให้เฮาเปรียบเทียบ ให้เฮาเห็นความทุกข์ สาเหตุแห่งความทุกข์ของหมู่สัตว์ทั้งหลายที่เกิด คือมีอารมณ์ความรู้สึกในความพอใจและไม่พอใจสองอย่าง ที่จริงน่ะอย่างเดียวนั่นแหละ แต่ว่าเฮาเปรียบเทียบให้เห็นซื่อๆ ราคะ อารมณ์ความยินดีพอใจ เนี่ย สัตว์ทั้งหลายเวียนว่ายตายเกิด ก็เพราะว่าอารมณ์ความยินดีพอใจตัวเดียว ที่ภาษาบาลีว่าอาสวะขยะ อารมณ์ความรู้สึกที่ยังข้องเกี่ยวอยู่กับความพอใจ เท่านี้ ถ้ายังข้องเกี่ยวอยู่ แต่ยังได้ดังใจอยู่ พอใจอยู่ ความไม่พอใจย่อมบังเกิดขึ้น เพราะเป็นของติดกัน ติดกันอยู่ในหั่นแหละ หมายถึงว่ายกตัวอย่าง คนเฮาสิมีค่ามาก คนที่มีค่ามาก คือทำเพื่อผู้อื่นมาก โดยไม่หวังสิ่งใดตอบแทน นี่คือค่ามันอยู่นี้ ทำเพื่อผู้อื่นน้อย ก็โดยไม่หวังสิ่งใดตอบแทนน้อย นั่นเอง เพิ่นอยากให้เฮาตัดความปรารถนาด้วยความหมายของเพิ่นจริงๆ เข้าใจบ่ล่ะ เพิ่นบ่ได้ให้เฮามีความหวังกับไผใดๆทั้งสิ้น เพิ่นให้เฮานั่นเข้ามาเห็นทุกข์ในตัวเอง ทุกข์ในร่างกายตัวเองที่เคยยึดมั่นถือมั่นมาก่อน เพิ่นให้เฮามาเห็นทุกข์ในเวทนา สัญญา สังขาร วิญญาณ คือนามของตัวเอง รูปกับนามที่เฮาเข้ามายึดมั่นถือมั่นนั่นแหละ เข้ามา สั้นเข้ามาเฉพาะรูปกับนามนะ อันนี้มันบ่แม่นธรรมดาเด้ กว่าสิตัดขวากหนามเครือไม้หลายๆอย่างที่มันผูกพันอีลุงตุงนัง แม่นไผล่ะ ผัว เมีย ลูก หลาน เหลน หล่อน ทรัพย์สมบัติ สัตว์เลี้ยง เยอะแยะ นั่นแหละ เฮาก็มีความหวัง มีความปรารถนากับสิ่งเหล่านั้น มันก็เลยเป็นทุกข์ไปกับความปรารถนา เรียกว่าสมุทัย นั่นแหละสาเหตุแห่งทุกข์ทั้งหลายคือความปรารถนานั่นแหละ จั่งว่าแต่ละคนแต่ละคนนั่น หันเข้ามาเบิ่งเจ้าของดีๆ แล้วก็พิจารณาตามความจริงที่เจ้าของเป็นเด้ มันตั๋วเจ้าของบ่ได้ดอก เนาะ คือยายเล็กนั่นแหละ ถืกอีกแล้วกู เฒ่ากว่าหมู่ ถืกกว่าหมู่ เฮ็ดนำคักกว่าหมู่อีก เนาะ โอ้ย ถ้าบักตั้มได้เมียแล้ว คือสิสบายใจอยู่ดอกว่าซั่น หนักกว่าเก่าอีก แม่นบ่ล่ะ เทิงสแต็กเหล้า เทิงเอาลูกมาให้เลี้ยงอีก บักห่านั่นก็เลย แม่นบ่ล่ะ หนักกว่าเก่าบ่ คิดผิดหรือคิดถูกบาดนี้ คิดว่า หวังว่ากูจะสบาย นี่ความปรารถนาของพวกเจ้า หวังว่ากูคือสิสบาย กูบ่ได้เบิ่งมันเนาะ ให้เมียมันเบิ่งว่าซั่น มันย้านอยู่แล้ว เมียมันก็เลย แต่พวกเจ้าก็บ่ย้านอยู่แล้วแหม มันแม่นธรรมดาเด้บัดนี้ แต่มันบ่ทันเอาเมีย มันก็กินเหล้าอยู่แต่เก่ามัน อยู่โดยลำพังผู้เดียวมันก็สบายดีอยู่แล้ว บ่มีภาระอิหยังมาก มันเอาเมียมาแล้วเลยมาเป็นสองภาระ มันได้ลูกมาอีกเลยเป็นสามภาระ ลูกสองก็เลยเป็นสี่ภาระ แม่นบ่ล่ะ เป็นภาระเลยมาตกอยู่นำพวกเจ้าหั่นแหละ เห็นล่ะ นั่นแหละ แม่นหรือบ่แม่น เอา สำบายอยู่ติบาดนี้ ไปจั่งซั้นแล้ว นี่แหละความปรารถนา คิดว่าตัวเองจะสบาย นั่นแหละเห็นแก่โต รู้จักบ่ล่ะ แต่ว่าหนักกว่าเก่าอีก ในความเห็นแก่โต ในความปรารถนา หนักกว่าเก่าเด้ เลี้ยงลูกมันอีกสองคน เลี้ยงแม่มันอีก ธรรมดาบ่ นั่นแหละ สบายบ่บาดนี้ เป็นดังที่ปรารถนาบ่ นี่คือความเข้าใจผิด นี่แหละคืออวิชชาที่พวกเฮาบ่รู้ ที่พวกเฮามีแต่ความหวัง ความหวังและความหวัง หวังว่า เลี้ยงลูกชายมาก็นี่เป็นหัวเรี่ยวหัวแรง เลี้ยงลูกสาวมาก็ไปขาย คือนางวิสาขาเพิ่นว่านั่นแหละ ถูกต้องบ่ล่ะ หรือว่าไผบ่ขายอยู่นี่ เอา มีอยู่บ่ มาเอาลูกกูให้เถิน เทิงแถมเงินแถมข้าวให้พร้อม เอารถให้นำ เอานาให้พร้อม มีอยู่บ่ บ่แม่น บ่มี ผิดกันซะก่อน บ่ได้กันเลยก็มีเนาะ เขาหนีไปเอากันก็มี เนรคุณก็ว่าเด้ เนาะ ผิดแปลกแหวกแนว แล่นนำผู้บ่าว คือยายเล็กนี่แหละ ขึ้นรถไฟ เอากระต่าใส่เสื้อผ้า สมน้ำหน้า นรกมีจริงบ่บาดนี้ เนี่ย เห็นบ่นี่ โตนรก นั่งรถไฟหัวใจอยู่นำพญากองหมดเด้ หล่อคักเนาะ สมน้ำหน้า ก็เป็นจั่งซั้นแหล้ว เนี่ย ความปรารถนา หวังพึ่งพาว่าเจ้าของสิมีชีวิตสุขสบาย ได้ผัวดี ได้ผัวตำรวจ พอได้อวดพ่ออวดแม่ ได้มีหน้ามีตา หวังบ่ล่ะ เอ้า ของจริงบ่ล่ะ แม่นบ่ วันนี้เจ้าได้เป็นผู้แล่นมาเอาเอง ก็รับสภาพไปตั๊วเนาะ จั่งซั้น แต่จั่งว่าชีวิตของแต่ละคน แต่ละคนที่มันเป็นทุกข์ เพราะว่าความหวังและความปรารถนานั่นเอง ปรารถนาความสุขจากผู้อื่น ปรารถนาแม้กระทั่งแค่คำสรรเสริญเยินยอนี่เด้ เฮ็ดจั่งใดเฮาสิเฮ็ดโดยบ่ได้ปรารถนานั่นแหละ เฮ็ดจั่งใด คนอื่นสิให้คุณค่าเฮาดอก โดยที่เฮาบ่ได้ไปหวัง เข้าใจบ่ล่ะ บ่ได้ไปหวังให้ผู้ใดมาสรรเสริญยกย่องความนั่นความนี่ บ่ได้หวังว่าสิได้สิ่งนั้นสิ่งนี้กลับคืนมาเด้ เฮ็ดซื่อๆ นี่แหม เฮ็ดซ้ำตายนี่แหม บ่ได้มีหยังเด้ บ่มีความปรารถนาเด้ นี่ ตัด มาเคารพนับถือ บ่ได้หวังว่าผู้ใดสิมาย้อง บ่มีเลยในหัวใจคักๆ นี่แหล้ว นิดหนึ่งหน่อยหนึ่งก็บ่มีเด้ ผู้ใดเฮ็ดได้บ่ล่ะ จั่งซั้นแหละ เอาตัวอย่าง เฮ็ดเป็นตัวอย่าง แต่ว่าทุกคนต้องยอมรับความจริง ที่จริงความจริงของแต่ละคน แต่ละคนมันตั๋วเจ้าของบ่ได้ดอก ตั๋วอารมณ์ความรู้สึกเจ้าของบ่ได้เด้อ และเฮาต้องยอมรับความจริงตามความเป็นจริง เพราะว่าเฮาทุกข์อยู่นี่ก็คือความปรารถนา เลี้ยงลูกมาก็อยากให้เขาเลี้ยงตัวเองได้ แต่ว่ามันมีความปรารถนา ปรารถนาหยังอะ ปรารถนาอยากให้เขาเลี้ยงเจ้าของได้นำหนึ่ง ปรารถนาให้เขามีชีวิตสุขสบาย ปรารถนาให้เขามีชื่อเสียง ปรารถนาให้เขา นั่น มันมีปรารถนา ปรารถนาให้ แต่ว่ามันยังมีความปรารถนา นั่นแหละจึงบอก หลายๆ คนเลยเอาความรัก ความปรารถนาหวังดี กลับมาทำร้ายตัวเอง เนาะ ยายเล็ก ทำร้ายตัวเองเด้นั่น เผาถ่านงำเงาะงำเงาะอยู่นั่นก็พอเลย แม่นบ่ซั่น แต่ว่าบ่แม่นพอได้ให้อันลูกเต้าเหล่าหลานไปโรงเรียนดอก พอได้ซื้อเลข ไปหาเซ็นเลขไว้เบิดที่เบิดแดน เซ็นนำอีบูดแหน่ เซ็นนำอีหยังแหน่ ลูกอันหลวงตาหมานนั่นน่ะ อีหยัง หมื่นกว่าเนาะ ผู้ละหม่องละ 7,000 8,000 เด้ หม่องหั่นหม่องนี่ ซุบซิบซุบซิบเด้ บ่ปากเด้ โอ้ย สมน้ำหน้าเด้บัดนี้ ข้อยบ่เว้าเด้ ถ้าคนน้อยๆ ข้อยเว้าคนหลายๆ นี่แหละ ก็จั่งซั้นแหละ ปรารถนาหยังล่ะ ปรารถนาอยากได้กำไรหลาย เบิ่งดูหั่น ความเข้าใจผิดบ่ล่ะ เข้าใจผิดเด้ ว่าคิดว่าสิถูกอยู่เรื่อยนั่นน่ะ มีความหวังอยู่หั่น ถืกเทื่อเดียว 5 บาท ลงทุนไป 15,000 เนี่ย มันธรรมดาบ่ บ่ได้คืนอีหยังนั่นแหละ มองลึกเข้ามาให้ทุกคนเห็นความปรารถนาของเจ้าของเอง อันเป็นสาเหตุแห่งความเกิดของเฮาเองนั่นแหละ สัตว์ทั้งหลายถ้าบ่วางความปรารถนา ก็ต้องเวียนว่ายตายเกิดตลอดเลย บ่มีทางว่าที่มันสิพ้นไปได้ นั่นแหละ สมุทัยหมายถึงเหตุแห่งความเป็นทุกข์ทั้งหลาย ก็คือความหวัง ความปรารถนา ให้มันได้ดังที่อารมณ์ความพอใจของตนเอง จึงบอกว่าเฮาฝึกหัด ที่พาเฮ็ดอยู่นี่คือฝึกหัด มาเฮ็ดเพื่อผู้อื่น ซึ่งไม่ใช่ญาติ นี่แหม ซึ่งไม่ใช่ญาติอะ โดยไม่หวังสิ่งใดตอบแทน ลองเบิ่งดู แต่ขนาดเฮ็ดกับญาติตัวเองแท้ๆ มันยังหวังตอบแทน แล้วลองเฮ็ดผู้อื่นโดยไม่ใช่ญาตินั่นแหละ ไม่หวังสิ่งใดตอบแทนนี่ เฮ็ดเป็นบ่นี่ ถึงบอกให้ทุกคนค่อยๆ ฝึกหัดออกมาจากอัตตา จากตัวตน จากความรู้สึก คำว่าของกู ครอบครัวกู ลูกกู ผัวกู เมียกู นากู อนาคตลูกกู อนาคตนั่น อนาคตนี่ แล้วแต่ เบิดทุกอนาคตนั่นแหละ ลองมาเฮ็ดโดยบ่หวังหยัง ตอนนี้ลัดสั้นเข้ามาในเฉพาะของเฮาคือกัน มาเฮ็ดนำหลวงพ่อ มาเฮ็ดนำอาจารย์ เนาะ ว่าเฮ็ดไปเฮ็ดมาผิดกันในหั่นเด้ ถ้าอีนี่มากูบ่มาดอก เนี่ย เห็นบ่ มันลืม มันลืมหยัง ลืมว่ามาเฮ็ดนำอาจารย์ ก็แสดงว่ามันเฮ็ดนำอันนี้อีผิดกันตั๊วเนาะ แม่นบ่ล่ะ อีจะแม่นซังกูไปดอก ถ้าผู้นั้นไป เนี่ย ปานนั้นคันว่ามาเฮ็ดนำหลวงพ่อ แม่นบ่ อยากเป็นทุกคนเอาโลด พวกบ่มีสมอง แม่นบ่ยายจอย นี่สิมันเป็นตาซังมากเลยว่า บ่เบิ่งเจ้าของเลยเนี่ย เจ้าของปรารถนาว่าอยากให้เขาทำถูกใจตัวเอง เข้าใจบ่เดี๋ยวนี้ แม่นบ่ล่ะ บัดนี้ก็เอาไปนินทาคนนั้นคนนี้ ก็เว้าดูๆ อยู่เด้ อเสวนาจะพาละนั่งแปลว่าหยัง แปลว่าเว้าพื้นกันเนาะนะ เว้าพื้นกันเพื่อหยัง เพื่ออยากให้เขานั่นน่ะ เฮ็ดถูกใจเจ้าของ แม่นบ่ล่ะ ปรารถนาบ่ล่ะ เฮ็ดอีหยังก็ซ่าง อย่าไปปรารถนา อย่าไปหวังมันนะ ซ่างที่แม่มันก็ตายตั๊วเนาะ เฮ็ดไปซ้ำตายซื่อๆ นี่แหม บ่ได้หวังผู้ใดมาเฮ็ดถูกใจบ่ถูกใจเด้ บ่ได้เรียกอายุมากอายุน้อยเด้ พญาทิตย์มันก็ด่าอยู่เรื่อยเด้ เนาะ จั่งซั้นแหล้ว เฒ่ากว่าหมู่ด่ากว่าหมู่เด้ ทั้งเฒ่าทั้งกิเลสตัณหาหลาย เนาะ อีหลีนั่นแหล้ว คันเบิดกิเลสตัณหาบ่บวชแล้วปานนี้ อยู่บ่ได้ จักว่าล่ะ แล้วบ่เถียงเด้ ขับอย่างเดียวเด้ แต่ว่ากูก็เฮ็ดคือเก่าล่ะนะ ยายเล็กก็บ่เถียงออกปาก แต่ว่าไปเว้าลับหลังอยู่นะ ชิกแชก ชิกแชก ชิกแชกอยู่นะ ผู้นั้นนำผู้นี้ เอ๊ะ เนี่ยๆ ว่า แต่ว่ายายเล็ก จั่งซั้นแหล้ว นี่ก็ความจริงมันต้องรับ ทั้งเบิดนี่ เฮาต้องหาสาเหตุที่ให้สัตว์เวียนว่ายตายเกิด ตัวเฮาเองล่ะสัตว์ ขึ้นชื่อว่าสัตว์เพิ่นบัญญัติโดยตัณหา คือความอยากได้ดังใจ อยากได้ตามที่ตัวเองปรารถนานั่นแหละ เพิ่นจึงเอิ้นว่าสัตว์ ไล่ลงมาแต่พระอินทร์พระพรหม ภาษาหยังกับเทวดากับพวกเฮาเนาะ นั่นแหละสัตว์ทั้งเบิด พระอินทร์ก็สัตว์ จักว่าล่ะ พระพรหมก็สัตว์ เขาบ่ได้ว่าอันวิเศษวิโสว่าทางใดเด้ ถ้าพ้นจากความอยากแล้ว จั่งสิพ้นจากความเป็นสัตว์ พระอนาคา เหลือความเป็นสัตว์อยู่ส่วนหนึ่ง พระสกิทาคา ยังมีความเป็นสัตว์อยู่สองส่วน โสดาสามส่วน คนเด้เต็มๆ รู้จักบ่ บ่ต่างกันกับหมูกับหมาดอก หากินเฉพาะตนเองนั่นแหละ บ่ต่างกันเลยเด้ นั่นแหละจึงบอกว่าคนเฮาสิมีค่านั่น คือการทำเพื่อผู้อื่น โดยไม่หวังสิ่งใดตอบแทนเด้ ทำเพื่อน้อยก็มีค่าน้อย ทำเพื่อมากก็มีค่ามาก จั่งซั้น คิดเบิ่งดีๆ โลด ที่เฮามานี่หวังหยัง ขนาดมาทำบุญยังหวังว่าเจ้าของสิรวยไปชาติหน้าอยู่เด้เนาะ เนี่ย ว่ามาทำบุญว่าซั่น มันบ่แม่นมาทำบุญเด้ อันนี้ บ่ได้ทำให้ตัวเองนั่นน่ะ พ้นออกจากความทุกข์เด้นี่ ทำทานเพิ่มทุกข์ ทำบุญเพิ่มบาป จักบ่ ว่าแต่ทานหยังเข้าทอปรบมือนี่ ขอแล้วสวรรค์วิมาน ขอแล้วลอตเตอรี่ 6 ล้าน 10 ล้าน แจ็คพอต 60 ล้านก็ว่าไปดิ บ่ได้ขอแต่เจ้าของนี่ ขอไปไหลไปให้ลูกเต้าเหล่าหลานเป็นเจ้าเป็นนาย มีเป็นเศรษฐี เป็นนั่นเป็นนี่ ตายภพใดชาติใดเกิดมา คำว่าทุกข์ว่ายาก อย่าให้พบพ้อ ให้ผู้ข้าเจอเด้อนี่ ขอให้พบเมืองแก้ว ขอให้แพ้บ่วงมาร ขอให้พบพระศรีอนาถโคตกาลโน่นเทอญ ว่าเด้ เฮ หามันเป็นไส้เดือนเด้ซั่นเนาะ ขอแบบนั้นมันขอความโลภเด้นั่นน่ะ มันเป็นไส้เดือน มันบ่รู้จักหยังหลาย เป็นไส้เดือนแน่ เป็นขี้เกียจแน่ เป็นจั่งซั้น นั่นล่ะ ให้มันเห็นเข้ามาหยัง มาเห็นความปรารถนาของเจ้าของ เฮาเป็นทุกข์เพราะว่าตัวนี้ ความหวัง ความปรารถนา ภาษาบาลีว่าสมุทัย เหตุแห่งความทุกข์ สิ่งใดไม่ได้ดังใจสิ่งนั้นย่อมเป็นทุกข์ แม่นบ่ล่ะ หดสั้นรัดสั้นเข้ามาหาเจ้าของนั่นแหละ ขนาดว่ามาทำบุญเด้อ ยังมาเพิ่มบาปก็มี ทานเพิ่มทุกข์ ทำบุญเพิ่มบาป บ่ได้รู้ความหวัง บ่ได้รู้ความปรารถนา แล้วเฮาต้องละตัวนี้ เห็นให้มันทันเด้ เฮ็ดซื่อๆ นี่ได้บ่นี่ เฮ็ดบ่ได้ต้องให้ผู้ใดมาย้องเฮาดอก เฮ็ดโดยบ่ต้องไปว่ามันสิได้นั่นได้นี่ดอก แม้กระทั่งพระนิพพานเฮายังบ่ปรารถนาเลย ซื่อๆ อยู่ แล้วแต่มันสิเป็นจั่งใด อยู่ในปัจจุบันนี่เด้ เข้าใจบ่ล่ะ อยู่ในปัจจุบัน อยู่ในฮูดัง อยู่ฮูดังบ่ได้ก็อยู่ในความรู้สึกในกายของเจ้าของเองนั่นแหละ แล้ววิธีปฏิบัติทั้งหลายนี่ เพิ่นว่าสติปัฏฐานสี่คือกาย เฮาสิเอาอันใดอันหนึ่งมาพิจารณาก็ได้ กระดูก แข้ว ตับไตไส้พุง ไหลไปไหลมา หมุนมาหมุนไปอยู่ในร่างกายนี่ นี่ก็เอิ้นว่ากายคือกัน เรียกว่ากายในกายคือกัน พิจารณากระดูก ส่วนแข็งเป็นธาตุดิน พิจารณาส่วนเป็นน้ำ เป็นเลือด น้ำหนอง น้ำมูก น้ำลาย เป็นธาตุน้ำ เนี่ย พิจารณาลมเข้าลมออก เป็นธาตุลม พิจารณาความย่อยอาหาร เป็นธาตุไฟ เนี่ย เฮ็ดอยู่จั่งซี้ก็เรียกว่ากายในกาย ย่นเข้ามาอีก กายในกายอันหนึ่ง อันละเอียดเข้ามาอีกก็คือลม จั่งซี้ อยู่ในลมหายใจ กาย เวทนา คือความรู้สึกทั้งหลายนี่ ความรู้สึกหยัง พอใจกับบ่พอใจนั่นแหละ นี่แหละสาเหตุมันอยู่นี่ บัดนี้ เฮาก็สิเห็นความคิดของเฮาเองที่มันเที่ยวเกิด เที่ยวดับ เที่ยวยึด เที่ยวถือ เที่ยวปล่อย เที่ยววาง ส่วนมากมันบ่ค่อยปล่อยค่อยวางหรอก มันยังสงสัยนั่นสงสัยนี่ ฉะนั้นความสงสัยทั้งหลายบ่อาจสิหายสงสัยได้ เพราะว่าการได้คำตอบจากผู้อื่นเด้ มันสิหายได้เพราะว่าการรู้ด้วยตัวเอง แม้ขนาดว่ารู้ด้วยตัวเองในขณะนั้น ยังมีความสงสัยเพิ่มขึ้นเด้ มันธรรมดาเด้ เฮาได้คำตอบ เฮาหายสงสัยเพราะว่าคำตอบ บัดนี้ลึกๆ เข้าไปอีกแล้ว ยังไปหาความสงสัยในคำตอบนั่นอีกก็ยังมีนะ ขนาดตัวเองเห็นอยู่แท้ๆ ก็ยังสงสัยว่าคือหยัง อาการสั่น อาการย้าน อาการนั่นอันนี้ แสงสว่าง เห็นอันพระพุทธเจ้ามั่ง เห็นพระอาจารย์ที่เคารพนับถือมั่ง แม่นบ่วะ กูต้องไปถาม ก็ยังมีเด้เนาะ จั่งซั้นเด้ อย่าเก็บไว้ เข้าใจบ่ ถิ่มให้เบิด เรียกว่า โอ้ย ได้คำตอบแล้วก็ยังบ่หายสงสัยนะ ถิ่มเลย อยากหายสงสัยได้ อย่าเก็บเข้ามา อยากว่า กระทบ สัมผัส รู้สึก เพียงกาย ไม่คิด ไม่นึก ไม่ปรารถนาใดๆ ปรารถนาหาคำตอบก็มี ถ้าได้คำตอบแล้วยังมีสงสัยอีกอยู่เด้เนาะ ขนาดเพิ่นบอกให้แล้ว เจ้าของก็เห็นในเจ้าของแท้ๆ ฉะนั้น อย่าเก็บในสิ่งที่รู้ เห็น กระทบ สัมผัส รู้สึกเพียงกายก็พอ แต่อย่าเอาไว้ในใจ อย่าไปสงสัยหาคำตอบมันอีก พอ เฮาสิสิ้นสงสัยเพราะความหมดสงสัย คือไม่นำสิ่งทั้งหลายเหล่านั้น ที่กระทบสัมผัสรู้สึกนะ หรือสุขเพียงกายนั่นน่ะ บ่เก็บเข้ามาพิจารณาคิดนึกอีก มันจะหยุดอยู่แค่นั้น ดับอยู่แค่นั้น เข้าใจบ่ล่ะ ดับอยู่หม่องหั่นแหละ ดับอยู่ในเจ้าของหั่นแหม เพิ่นก็เลยจะบอกเด้ บอกดูแลด่าเด้บาดนี้เนาะ มาแต่ยโสธรก็ด่าแต่ยโสธร มาแต่ทางใดก็ด่าเบิดเอาโลด จักมันเป็นจั่งใดเนาะ จั่งซั้นแหละ เอา พอ